아니, 팝콘에서 상쾌한 민트 향이. 누가 팝콘 기계에 민트를 넣었을까? 아니, 이 몸은 귀한 민트초코 아이스크림이라고요. 저런 눅눅한 팝콘이랑 섞일 생각 추호도 없거든요. 맛버린단 말이에요. 오해하지 마세요. 전 입안을 상쾌하게 만드는 신사적인 껌이지. 저렇게 기계에 몸을 던지는 무식한 짓은 안 한다고요. 민트의 상쾌함이라면 제 전문이긴 하죠. 하지만 제 목적은 충치 예방이지 팝콘을 양치시키는 건 좀 제 취향이 아닌데요. 상위 10% 천재만이 정답을 맞힐 수 있습니다. 주어진 시간 안에 정답을 맞춰보세요. 정답을 안다면 좋아요를 누르고 댓글을 달아주세요. 화면을 2번 터치하면 정답이 공개됩니다. 정답은 바로 C, 치약 튜브입니다. 팝콘 기계에 남은 손자국은 5개. 하지만 민트 아이스크림과 민트 껌의 손가락은 4개뿐이죠. 결국 손가락이 5개인 범위는 치약 튜브밖에 없었네요.